އެތައް ބައެއްގެ ދިރިއުޅުން ހިނދުކޮޅެއްގެ ތެރޭގަ އަނދާ އަޅިއަށް. އަމިއްލަ ގެދޮރުން ބޭރަށް. އެތައް މިލިއަން ރުފިޔާގެ ގެއްލުން. އެ އެންމެންގެ އިޙްސާސްތައް އެނގުނީ ކިހާ ވަރަކަށް؟ ނޫސްވެރިކަމަކީ އަޅުގަނޑުމެންގެ ދުވަހުގެ މަސައްކަތް. މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ ތެދުވެރިކަން. ރައްޔިތުންނަށް ބޭނުންވާ މައުލޫމާތު ފޯރުވައިދިނުމުގަ އަޅުގަނޑުމެން ތަބާވާ އަޚްލާގީ މިންގަނޑު ހިފަހައްޓާނީ ވެސް އެ ތެދުވެރިކަމާއެކު. އެޑިޓަރ އިސްމާއިލް ނަސީރަކީ މިވަގުތު ރާއްޖޭގަ ހުރި އެންމެ ތަޖުރިބާކާރު އެއް ލިޔުންތެރިޔާ. އޭނާގެ ލިޔުންތެރިކަމާ އެޑިޓް ކުރުމުގެ ހުނަރަކީ މިހާރުގެ ޓީމަށް ލިބޭ އެންމެ ބޮޑު އެހީތެރިކަން. އަޅުގަނޑުމެން މިރޭ މި ފެށި ދަތުރަކީ ނޫސްވެރިކަމުގެ މުޅިން އާ ބިންގަލެއް އެޅިގެންދާނެ ރޭ. ރާއްޖޭގެ ނޫސްވެރިކަމަށް އަނެއްކާވެސް މިއަންނަނީ ވަރަށް ބޮޑު އިންގިލާބެއްކަމަށް ތިބޭފުޅުން ގަބޫލުކުރައްވާ. އަޅުގަނޑުމެންގެ ޓީމަކީ ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ ނޫސްވެރިންގެ ޓީމް. ތިބޭފުޅުން މާޔޫސްވާ ކަހަލަ ކަމެއް އަޅުގަނޑުމެން ނޫސްވެރިކަމުގެ މި ރޮނގުގަ އަޅުގަނޑުމެން ނުކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. އަޅުގަނޑުމެންގެ މައިގަނޑު ސިޔާސަތަކީ ދެކޮޅު ގެނެސްދޭ، ދެފަރާތް ފެންނަ އަދި މިނިވަން ނޫސްވެރިކަމެއް. އަޅުގަނޑުމެން ކުރިއަށް ދާނީ މި އަޒުމުގަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭ ހުރިހާ މައުލޫމާތުތަކަކީ ތިބޭފުޅުން އިތުބާރު ކުރާނެ މައުލޫމާތުތަކެއް ކަމުގަ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. ރާއްޖޭގެ ސިޔާސީ ދާއިރާޔާ ޤާނޫނީ ދާއިރާގެ އެންމެ މައުލޫމާތު މުއްސަނދި އެއް ލިޔުންތެރިޔަކީ އަޙްމަދު ޢަބްދުﷲ ސަޢީދު. އެ ދެ ދާއިރާގެ މައުލޫމާތުތައް އެންމެ ސާފުކޮށް ރައްޔިތުންނަށް ގެނެސްދިނުމުގަ އޭނާޔަށް ކުރާ އިތުބާރު ވަރަށް ބޮޑު. ރައްޔިތުންގެ މަޖިލީހަކީ އެތަނެއްގަ އާންމު ރައްޔިތުންނާ ގުޅޭ އެންމެ މުހިއްމު ޤާނޫނުތަކާ އަދި ޤާނޫނީ ހުރިހާ މަސައްކަތެއް ހިނގާ މުއައްސަސާ. އެހެންވީމަ މި މުއައްސަސާގެ ތެރޭގަ ހިނގާ ކޮންމެ ކަމަކީ ރައްޔިތުންނަށް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެނގެންޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ނޫސްވެރިން މި ކުރާ މަސައްކަތަކީ ރައްޔިތުންގެ މަސްލަހަތާ ގުޅޭ ގޮތުން މަޖިލީހުގެ ތެރޭގަ ހިނގާ ހުރިހާ ކަމެއް އޭގެ އެންމެ ފުރިހަމަ، އެންމެ އިތުބާރު ހުރި ގޮތުގަ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު އެތައް ދާއިރާޔަކުން އެތައް މައުލޫމާތެއް ހާމަކުރާނެ. އެއިން ކޮންމެ ދާއިރާއެއްގަ ހުރި މައްސަލަތަކުގެ ތެރެއަށް ވަންނާނީ ރައްޔިތުންނަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ޒިންމާއެއްކަން އެނގި ތިބެ ކެރިގެން. އެއްވެސް ބަޔަކާ ޒާތީ ގޮތުން ދިމާކުރުމެއް، އޮޅުވާލުމެއް އަޅުގަނޑުމެން ނުގެންގުޅޭނެ. ރާއްޖޭގެ ކޮންމެ ދާއިރާޔަކުން ވެސް އަޙްމަދު ހަމްދޫނަށް ނުލިޔެވޭނެ މައުލޫމާތެއް ނެތް. ލިޔުމުގެ އިތުރުން މަސައްކަތްތެރި ނިއުސްރޫމަކަށް ބޭނުންވާ ހިތްވަރު ނެރުމުގަ ވެސް މީ އޭގެ ދެވަނައެއް ނެތް ނޫސްވެރިއެއް. މި ޓީމަކީ ސިޔާސީ ހަބަރުތައް ވަކި ފަރާތަކަށް ނުޖެހި މިހާތަނަށް ވެސް ގެނެސްދެމުން އައި ޓީމެއް. ކުރިއަށް އޮތްތަނުގަ މިހާރުގެ ޓީމުން މަސައްކަތް ކުރާނެ ހަމަ އެގޮތަށް އެއްވެސް ފަރާތަކަށް ބުރަވުމެއް ނެތި ކަމުގެ ހަގީގަތް ސިޔާސީ ހަބަރުތައް ކަވަރ ކުރުމުގެ ހަމަ ގެނެސްދިނުމަށް. އަވަހަށް ފެންވަރު މަތިކޮށް، ގިނަ ލިޔުންތަކެއް ތައްޔާރުކުރަން ފަޒީނާ އަޙްމަދުހާ ކުޅަދާނަ ނޫސްވެރިން ރާއްޖޭގަ ވަރަށް މަދު. ލިބޭ ވަގުތަށްވުރެ އޭނާޔަށް މަދީ ލިޔަން ހުންނަ ޚަބަރުތައް. ތަރައްގީގެ އެކި މަޝްރޫއުތަކާ އިޖްތިމާއީ އެކި ހަބަރުތައް ވީހާވެސް އަވަހަކަށް ރައްޔިތުން އެ ބޭނުންވާ އަވަސް ސްޕީޑުގަ ގެނެސްދިނުމަކީ އަޅުމެންގެ ޓީމުގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އަދި އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުމެން މަސައްކަތް ކުރާނީ ކިޔުންތެރިން ބޭނުންވާ ފަދަ މައުލޫމާތުތައް އެއްވެސް ފޮރުވުމެއް ނެތި އެ އަވަސް މިނުގަ ގެނެސްދިނުމަށް. އާއްމުންނާ ގުޅުންހުރި ހުރިހާ މައްސަލަތަކެއް ތިލަކޮށްދިނުމުގަ އަޅުގަނޑުމެން ދެމިތިބޭނަން. ނޫސްވެރިކަން މެދުވެރިކޮށް، ހެޔޮ ބަދަލު ގެނެސްދިނުން އެއީ އަޅުގަނޑުމެންގެ އަމާޒު. އާސިޔަތުގެ ނަން ގިނަ ބައެއްގެ މެދުގަ މަޝްހޫރުވެފަވަނީ އޭނާގެ ލިޔުމުގެ ހިތްގައިމުކަމާ ތަފްސީލްކަމުން. އެ ލިޔުންތަކަށް ކިޔުންތެރިން ފެންބޮވައިގެންފަވާލެއް ބޮޑު. މިއަދުގެ އަވަސް ދިރިއުޅުމުގަ ވަގުތުން ވަގުތަށް ލިޔުންތައް ތައްޔާރުކޮށް ގެނެސްދޭން ކުރާ ބުރަ މަސައްކަތުގަ އާމިނަތު ޝިފްލީންގެ ނޫސްވެރިކަމުގެ ލޯބި ކިޔުންތެރިންނަށް އަބަދުވެސް ފާހަގަކުރެވޭނެ. ނޫސްވެރިކަމުގެ ހުރިހާ ދާއިރާއެއްގަވެސް އަޅުގަނޑުމެންގެ ގަލަން ހިނގާނެ. އެ ޒިންމާ އަދާކުރާނީ އާއްމުން ބަލައިގަންނަ އެދޭ ހުރިހާ ގޮތަކަށް ބަލައިގެން. ރާއްޖޭގެ އިޤްތިޞާދާ ވިޔަފާރީގެ ހާލަތު އެންމެ ގާތުން ބަލާ، އަދި ގެނެސްދިނުމުގަ ޖަމީލްގެ މައުލޫމާތާ ތަޖުރިބާއަކީ ލިބޭނެ އެންމެ ބޮޑު އެހީ. ރާއްޖޭގެ ނޫސްވެރިކަމުގެ ތެރެއިން މިހާރު ފެންނަ އެންމެ ޒުވާން ހުނަރުވެރިޔަކީ އަލީ ނާފިޒް. ނޫސްވެރިކަމުގަ އޭނާ ހޭދަކުރި މުއްދަތަށްވުރެ އޭނާގެ ވިސްނުންތެރިކަމާ ހުރިހާ ދާއިރާއެއްގެ ކަވަރޭޖްގެ ހަރުދަނާކަން މާ ބޮޑު. އަޅުގަނޑުމެން ނޫސްވެރިކަމުގަ ހަމައެކަނި މި ބަލަނީ ހަބަރާ މައުލޫމާތު ގެނެސްދިނުމުގެ އިތުރަށް އެ ގެނެސްދޭ ގޮތްވެސް ތަފާތު ގޮތަކަށް ގެނެސްދެވޭތޯ. މީ ކުރިންވެސް އަޅުގަނޑުމެން އަމަލުކޮށްފަވާނީ އެގޮތަށް. އަދި މިހާރުގެ ޓީމު މަސައްކަތް ކުރާނީ ނޫސްވެރިކަމުގެ އިތުރު ހަރުފަތަކަށް މިދެންނެވި ތަފާތުކަން ގެނެސްދިނުމާއެކު ކުރިއަށް ދިޔުމަށް. ކޯޓުތަކުގަ ހިނގާ ޝަރީއަތްތައް އޮޅުމެއް ނެތް ގޮތަށް ލިޔުމަކީ ސީނިއާ ލިޔުންތެރިންނަށްވެސް އެންމެ އުނދަގޫ މަސައްކަތް. އެކަމަކު މުއިއްޒު އެ ޚަބަރުތައް ނިންމާލަނީ ހިތުން ދަސްކޮށްފަވާ ފިލާވަޅެއް ފަދައިން. ބޭރު ދުނިޔޭގެ ޚަބަރުތަކަށް ހަސަން އާމިރްގެ ލޯ ހުޅުވިފަވާލެއް ނުހަނު ބޮޑު. އޭނާގެ މުއްސަނދި މައުލޫމާތުތަކުން އަދުގެ ދުނިޔޭގެ ކަވަރޭޖް އެއްވަނަ ދަރަޖައިގަ ހިމެނޭނެ. ދުވަހުގެ ޚަބަރާ މައުލޫމާތުން ސިކުނޑިއަށް ލިބޭ ބުރަކަން ފިލުވާލަދިނުމަކީވެސް އަޅުގަނޑުމެންގެ އަމާޒެއް. އާއްމު މައުލޫމާތު މުއްސަނދިކޮށްދޭނެ. މުނިފޫހިފިލުވަދޭނެ. ލައިފްސްޓައިލާ ކިޔުންތެރިން އަބަދުވެސް އެދެމުން އަންނަ ސޮފްޓް ނިއުސްތައް ހޯދާ ގެނެސްދިނުމުގަ ނިއުމަތުﷲ އިދްރީސަށްވުރެ ކުޅަދާނަ ލިޔުންތެރިއެއް މަދުވާނެ. ކޮންމެ ދުވަހަކު ހެނދުނު ކޮފީއަކަށްވުރެ އަވަހަށް ފެންނާނީ ނިއުމަތުގެ އުފެއްދުންތައް. ބޮލީވުޑްގެ ތަރިންނާ ފިލްމްތަކަށް ދިވެހިންގެ އޮތް ޝައުޤުވެރިކަމަށް ކޮންމެ ދުވަހަކުވެސް ފާތިމަތު އަނީސާގެ ލިޔުންތަކުން ގެނެސްދެނީ އިތުރު ރޫހެއް. ރާއްޖޭގަ އިނަސް އޭނާ އިންޑިއާގަ އުޅޭ ކަހަލަ. ރާއްޖޭގެ މުނިފޫހި ފިލްމްގެ ދާއިރާއިން ޚާއްޞަ ލިޔުންތައް ލިޔަން އަދުޝަން ފެށި ފަހުން މިވީ ހައެއްކަ މަސްދުވަހުގެ ތެރޭގަ އޭނާ ދައްކައިދިނީ އެ ބައިގަ އޭނާ ޖަހާލާފަ ދެވޭނެ އެހެން ލިޔުންތެރިޔަކު ނެތްކަން. ބިންމާ އިބްރާހިމް ވަހީދްގެ ވާހަކައެއް ކިޔާނުލާ ހަފްތާއެއްވެސް ހޭދަކުރުމަކީ ބައެއް ކިޔުންތެރިންނަށް ހިތާމައެއް. އޭނާގެ ހިތްގައިމު އިބާރާތްތައް، ފުރިހަމަ ރޭވުންތައް ހިމެނޭ ވާހަކަތަކުން ކިޔުންތެރިންނަށް އާ އުފަލެއް ގެނެސްދޭން އޭނާ ހުރީ ތައްޔާރުވެގެން. ފެޝަންގެ މައުލޫމާތުތަކާ ފެޝަންއާ ގުޅޭ އެކި ކަންކަން އޮޅުންފިލުވަން މިހާރުގެ ކިޔުންތެރިން ކުރާ ޑިމާންޑަށް ލިބިފަވާ އެންމެ ބޮޑު އެހީތެރިކަމަކީ ޒުވާން ފާތިމަތު މުނާލް ޝުޖާއު. ރާއްޖެއާ ބޭރު ދުނިޔޭގެ ކުޅިވަރުގެ ޚަބަރުތަކަށް ކިޔުންތެރިންގެ ކަރުހިއްކުން ފިލުވާލަދޭން މުޙައްމަދު ހަމްދޫނަށްވުރެ ކުޅަދާނަ ނޫސްވެރިން ފެންނާނީ ވަރަށް މަދުން. އޭރުވެސް ކުޅިވަރު ކަވަރޭޖް ރޭހުގަ އަޅުގަނޑުމެން ތިބީ އެއްވަނައިގަ. އިރާދަކުރެއްވިޔާ ދެންވެސް ކުޅިވަރު ކަވަރޭޖް ރޭހުގަ އަޅުގަނޑުމެން ތިބޭނެ އެއްވަނައިގަ. އެކަމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކުރާނަން. ނޫސްވެރިކަމުގަ އަދި އެންމެ ދެ އަހަރު ވީނަމަވެސް އައްޒާމްގެ ލިޔުންތަކުން ދައްކައިދެނީ ރާއްޖެއާ ބޭރުގެ ކުޅިވަރުގެ ތެރެއަށް އޭނާ ވަދެފަވާލެއް ބޮޑުކަން. ކުޅިވަރު ކުޅުންތެރިއެއް ތަރިއަކަށް ވަނީ ހުނަރު ލިބިގެން. އަޅުގަނޑުމެން ކިޔުންތެރިންނާ ހަމަޔަށް އެ ކުޅުންތެރިއެއްގެ ހުނަރު ގެނެސްދޭނީ އުފެއްދުންތެރިކަމާއެކު. ކޮންމެ ދުވަހަކު ތަފާތު އެކި ލިޔުންތައް ގެނެސްދޭއިރު، އެ ހުރިހާ އެއްޗެއްގެ ރަހަ ހެޔޮވަރުކުރުމަކީވެސް އަޅުގަނޑުމެން އެންމެ ސަމާލުކަންދޭ އެއްކަންތައް. ފޮޓޯޔާ ވީޑިއޯއިން ފެށިގެން އެނޫންވެސް ލިޔުމެއް މުއްސަނދިކޮށްދޭނެ ހުރިހާ ކަމެއް ފުރިހަމަކުރަން. މިފަހުން ދިވެހި މީޑިއާއިން ފެނުނު އެންމެ މޮޅު ބައެއް ފޮޓޯތަކުގެ ފަހަތުގަ ހުރި ހުނަރުވެރިޔަކީ ޒުވާން މުޙައްމަދު ޝަރްހާން. އަވަހަށް ކަންކަން ދަސްކޮށް، މޮޅަށް އެކަން ކުރަން މާ ގިނަ ދުވަހެއް ބޭނުން ނޫންކަން ނިޝާން އަލީ ވަނީ ސާބިތުކޮށްދީފަ. އޭނާގެ ފޮޓޯތައް މިހާރު ހިމެނެނީ ރާއްޖޭގެ ނޫސްވެރިކަމުގެ ފޮޓޮގްރަފީގެ މަތީ ހަރުފަތުގަ. ކޮންމެ ފޮޓޯއަކީވެސް އެތައް ވާހަކައެއް އެކުލެވިގެންވާ ފޮޓޯއެއް. އަޅުގަނޑުމެން ކިޔުންތެރިންނާ ހަމަޔަށް އެ ފޮޓޯ ގެނެސްދޭނީ ވީހާވެސް ފުރިހަމަކޮށް. މިހާރުގެ ނޫސްވެރިކަން ވީޑިއޯގެ މައްޗަށް ބިނާވާއިރު، ހުސެން ޝަޔާހް އެކަން ކުރަމުން އަންނަނީ ބުރަކޮށް، ފޫހިވުމެއް ނެތި އަދި ވާދަވެރިންނަށް ކުޑަކޮށްވެސް ދޫނުކޮށް. ނޫސްވެރިކަން ކުރިއެރުވަން މަސައްކަތް ކުރުމަކީވެސް އަޅުގަނޑުމެންގެ އަޒުމެއް. ޒުވާން ނޫސްވެރިން ކުރިއެރުވަން މަސައްކަތް ކުރާނަން. ނޫސްވެރިކަމަށް ޝައުގުވެރިކަން ހުރި ކޮންމެ ކުއްޖަކަށްވެސް އެ ފުރުސަތު އޮންނާނެ. ޝައުގުވެރިކަން ކުރިއަށް ނެރޭނެ. މި ޓީމާއެކީ ހުރުމަކީ ޝަރަފެއް. ތަޖުރިބާކާރުންގެ އެހީގަ ކުރިއަށް. ނޫސްވެރިކަން އެހެން ހަރުފަތަކަށް ގެންދަނީ އަޅުގަނޑުމެން މި ފަށާ ދަތުރުގަ އެތައް ބައެއްގެ ބައިވެރިވުމާއެކު. އުފެއްދުންތެރި، ހުނަރުވެރި، ޤާބިލް އައިޓީ ޓީމެއް. މުޅިން އާ ޕްލެޓްފޯމަކަށް ވެބްސައިޓް ފަރުމާކޮށް، ރާއްޖޭގެ އެންމެ ފުރިހަމަ ނިއުސް ވެބްސައިޓަކަށް މިވަނީ ހަދާފަ. މި ވެބްސައިޓް އެހެން ލެވެލްއަކަށް ގެންދަން މި ޓީމުން އޮތީ ތައްޔާރަށް. އަޅުގަނޑުމެންގެ ކާމިޔާބީގެ އަސްލަކަށް ވާނީ ކިޔުންތެރިންނާ ޕާޓްނަރުން. ރާއްޖޭގެ މީޑިއާގަ ހަރަކާތްތެރިވާ އެންމެ ވަރުގަދަ މާކެޓިން ޓީމާއެކު މިއަދު އަޅުގަނޑުމެން މި ނިކުންނަނީ މިހާރު ނޫހާ ވެބްސައިޓް މެދުވެރިކޮށް ކަސްޓަމަރުންގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރެވޭނެ އެންމެ ފުރިހަމަ ޕްލެޓްފޯމާއެކު. އަޅުމެންނަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ މިއަދު ރާއްޖޭގެ އެންމެ މަގްބޫލު ވިޔަފާރިތައް އަޅުމެންނާއެކު ތިބުން. އަޅުގަނޑު ޓީމްގެ ކޮންމެ ބޭފުޅަކީ ތިބޭފުޅުންގެ ވިޔަފާރި ތިބޭފުޅުންނާ އެއްކޮށް ކުރިއެރުމަށް އެންމެ މަސައްކަތް ކުރެވޭ އަދި އެންމެ ގާބިލް ބޭފުޅުން. މިރޭ އަޅުގަނޑުމެން މަސައްކަތް މި ފެށުނީ ދިވެހި ރައްޔިތުންނަށް ތެދު މައުލޫމާތު ވަގުތުން ވަގުތަށް ގެނެސްދިނުމުގެ އަޒުމްގަ. އެކަން އަޅުގަނޑުމެން ކުރާނީ ފޮރުވުމެއް ނެތި، ޖެހިލުންވުމެއް ނެތި، ނުފޫޒެއްގެ ދަށުވުމެއް ނެތި. އެކަމުގެ އުފަލާ ހިތްހަމަޖެހުމާއެކު، ބަދަހި މާހައުލެއްގަ. މިއީ އަޅުގަނޑުމެންގެ ޓީމް. މިއީ މިހާރުގެ ޓީމް އެކެއް.